สดีค่ะ มื้อนี้อันสิพามาเบิ่งอพาร์ตเมนต์เนาะค่ะเนาะ หมายถึงว่าก่อน โรงแรมที่เฮามาพักอยู่เป็นเรสซิเดนซ์จ้า อันนี้คือทางเข้าเนาะค่ะ แต่ว่าพอดีอันย่างลงมาข้างล่างแล้วเนาะค่ะเนาะ แท้จริงมาพักสองหม่องเนาะค่ะ พอดีหม่องหนึ่งมันมาเบิด พักแค่สี่มื้อเนาะค่ะ บัดทีนี้ก็ ที่แรกเขาสิพักต่ออีกสองสามมื้อ แต่ว่าเขามีบุ๊กกิ้งคนใหม่ บุ๊กกิ้งคนใหม่เนาะค่ะเนาะ เฮาก็เลยต้องเปลี่ยนหม่องพักใหม่ อันนี้เป็นหม่องพักที่สองเนาะค่ะเนาะ อันสิพามาเบิ่งเนาะค่ะ มันอยู่กัมปุงกัมเปียเนียนั่นแหละเนาะค่ะเนาะ สิเป็น นี่มาจังซี่แม่นบ่ค่ะ ก็สิเป็นทางเข้าเนาะค่ะเนาะ เปิดประตูเข้ามา Hello husband. Come in. อันดับแรกกันเนาะค่ะ เลี้ยวขวา เลี้ยวขวากะ Take out the shoes, please. อย่า อันนี้อ่านก็เป็นอย่างนี้ค่ะ เลี้ยวขวาก็จะเป็น Yeah, we take shoes out soon. ห้องนอนเนาะค่ะเนาะ เดี๋ยวอันเอารองเท้าออกก่อน พ่อใหญ่นิกให้เอารองเท้าออก พอดีห้องพักตัวแรกนั้น พอดีอันบ่ได้รีวิวให้เบิ่งเนาะค่ะเนาะ คาแต่ยุ่งหลายเลยบ่ได้รีวิวห้องพัก อันนี้อันก็เลยมา นี่แหละ อันรีวิวในนี้ให้เบิ่งเนาะค่ะเนาะ ข้างในสิเป็นห้องนอน เดี๋ยวอันขออนุญาตเอารองเท้าออกก่อนเนาะค่ะเนาะ How much you pay this time, darling? 112 ยูโรเนาะค่ะเนาะ คือมาจังซี่แม่นบ่ ทางเข้าประตูห้องเนาะค่ะ ย่างมา กะสิ เดี๋ยวมาจังซี่ก็สิเป็นห้องนอนเนาะค่ะพี่น้อง ไปห้องนอน ก่อนอื่นเลยเป็นห้องน้ำอยู่ขวามือเนาะค่ะเนาะ ห้องน้ำ 112 ยูโรเนาะค่ะพี่น้อง ฝั่งนี้ ห้องน้ำบ่ใหญ่พี่น้อง ก็สิมีเบิดซุอย่างเนาะค่ะเนาะ เตรียมอิหยังไว้ให้เรียบร้อย มีชั้นใส่ของใส่หยัง แล้วก็จะเป็นห้องนอน 112 ยูโร พี่น้องว่าเป็นตาอยู่บ่ แต่จริงมัน 140 ยูโรเนาะค่ะเนาะ สงสัยช่วงนี้เขาลดกันกะบ่ฮู้คือกัน 140 ยูโรเนาะ แต่พ่อใหญ่บุ๊กกิ้งทางอินเทอร์เน็ตเพิ่นก็เลยได้ 112 ยูโรเนาะค่ะเนาะ ห้องนอน ตาอยู่เนาะค่ะพี่น้อง ไผมากัมปูเนียมาพักเด้อค่ะ เดี๋ยวอันสิเขียนชื่อไว้ให้เนาะค่ะเนาะ เรสซิเดนซ์หรือว่าอิหยังเนี่ย โอ้ เฟอร์นิเจอร์งามดีแหม ตู้ เรสซิเดนซ์ ชื่อเรสซิเดนซ์ห้องนอน โอ้ย มีระเบียงข้างนอกนำพี่น้อง ห้องนอน โอ้ย ระเบียง ระเบียงข้างนอก แล้วสิเป็นวิวทะเลสาบเนาะค่ะ ทางพุ้นเนาะ ระเบียงข้างนอก แล้วก็วิวทะเลสาบ โอ้ย ตาอยู่แฮง อยากได้บ้านจังซี่เด้ จักหลังเด้พี่น้อง ออกมา ออกมา ออกมาปึ๊บ กำลังขนของเข้ามากันเนาะค่ะเนาะ เบิ่งของเพิ่นยังเล็กว่างเต็ม เอาใส่ มานี่ก่อนสิเป็นห้องครัวพี่น้อง คิทเช่น อันนี้เป็นห้องครัวเนาะค่ะเนาะ ห้องครัว ห้องครัวงามแฮง อยากได้ห้องครัวจังซี่พี่น้อง อยากได้ห้องครัวจังซี่แฮงค่ะ ห้องครัวแล้วก็สิเป็นห้อง living area เนาะค่ะเนาะ ห้องนั่งเล่น Hello darling. India movie. ห้องนั่งเล่น ทางนี้ก็สิมีหมดซุอย่างเนาะค่ะพี่น้อง มีหมดซุอย่าง มีตู้ มีหยัง อันนี้เป็นอะไร อาจจะเป็นเซฟหรือว่าอะไรมันบ่ เอา มันก็เป็นอิหยัง โอ้ย เฟอร์นิเจอร์แบบนี้งามๆ พี่น้อง อ๋อ นี่ตู้เย็น อ๋อ นี่หม่องเครื่องเตาอบเนาะค่ะเนาะ เบิ่งตู้เย็น ป๊าด ตายซื่อๆ ตู้เย็นค่ะพี่น้อง โอ้ย เนาะ ใหญ่คักใหญ่แน่ ตู้เย็น ทางนี้อาจจะเป็นหม่องสโตร์ของเนาะค่ะ พาเบิ่งห้องพักที่พากันมาพักอยู่เนาะค่ะ เรสซิเดนซา อยู่กัมเปียเนีย กัมเปียเนีย กัมเปียเนีย เบิ่งเนี่ยพี่น้อง ห้องนั่งเล่นก็เป็นตานั่งแกว่าเนาะ เป็นตาเฮือ โอ้ย 112 ยูโร ถือว่าถูกเด้อค่ะพี่น้องเด้อ เป็นตามาพักอยู่เด้อค่ะ ไผมาทางนี้มาพักเด้อ เดี๋ยวอันสิเขียนชื่อโรงแรมให้ ห้องพักให้เนาะค่ะเนาะ เรสซิเดนซา มีระเบียงฝั่งนี้นำ ว้าย ทะเลสาบ วิวทะเลสาบพี่น้อง อุ้ย หนาว พุ้นน่ะ ระเบียงบักใหญ่หนึ่ง วิวทะเลสาบพร้อม อุ้ย เย้ย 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 อันนี้คืออยู่นอกระเบียงเนาะค่ะเนาะ ผู้ใดมาทางนี้มาพักอยู่นี่เด้อค่ะพี่น้องเด้อ ถูกนำเนาะค่ะเนาะ บ่แพง ป๊าด วิวยังสวยเลย เบิ่งติล่ะ ระเบียงบักใหญ่หนึ่งพี่น้อง โอ้ย พี่น้องเอ้ย อันอยู่ได้เป็นปีอยู่นี่ อยู่ได้เป็นปีค่ะพี่น้อง วิวสวยแฮง งามแฮง งามแฮงเนาะค่ะเนาะ เบิ่งติล่ะวิว ระเบียงบักใหญ่นี่พี่น้องเอ้ย โอ้ย นั่งเวลาหน้าฮ้อนเนาะ ออกมานั่ง มีเก้าอี้แล้วก็โต๊ะเก้าอี้แล้วก็มานั่งกินกาแฟกินหยังกันเนาะค่ะเนาะ ไปก็สิเป็นประมาณนี้ คุณสามีกำลังเริ่มเก็บของ So beautiful, darling. Closed because of the mosquito, bro. อ๋อ yeah, yeah. พ่อใหญ่เนกว่า ดาริ่ง ปิดแน่ ยุงสิเข้า พ่อใหญ่เนกว่า พานุก็สิมาพักตรงนี้นี่แหละ แต่แรกแหละเนาะค่ะเนาะ แต่ว่าโรงแรมเก่า หม่องพักอยู่อพาร์ตเมนต์เก่าก็โอเคอยู่เนาะค่ะ แบบหมายถึงว่าดีอยู่เนาะค่ะ แต่ว่าแพงกว่านี้อีก โรงแรมก็คืนละ 150 ยูโรเนาะค่ะเนาะ แต่อันนี้ 112 ยูโร เนี่ย ผู้ใหญ่นี่เก็บของใส่ตู้ ให้กว่าเพิ่นสิมาอยู่เป็นเดือนพี่น้องเอ้ย งามดีตัวละคิทเช่นเขา หมดแล้ว นี่ยังได้คิทเช่นอันนี้ Darling, I would like to have kitchen like this. Also, huh? โอ้ย เยอะเยอะ so nice. My God. เอาจังใดก็แค่นี้แหละค่ะพี่น้อง แค่นี้แหละ หมดแล้วเนาะ อันพามาเมือง เดี๋ยวอันสิเขียนไว้ชื่อหม่องพักเนาะค่ะเนาะ เพื่อพี่น้องสิมาพักแถวนี้เนาะ ถูกนำค่ะ บ่แพง แล้วก็แบบวิวงาม วิวทะเลสาบเนาะค่ะเนาะ วิวทะเลสาบลูกาโน่ค่ะพี่น้อง ข้างนอกเขาก็สามารถนั่งเล่นนอนเล่นได้เลยเนาะค่ะเนาะ เบิ่งโทรทัศน์ เบิ่งหยัง เบิ่งแหน่ นอนอยู่นี่ เบิ่งวิวก็ได้ เบิ่งวิวข้างนอก วิวงามอีหลีพี่น้อง เอาแค่นี้ล่ะค่ะ จังใดก็พ้อกันเด้อค่ะเด้อ พ้อกัน พ้อกัน มีแค่นี้ล่ะค่ะพี่น้อง